동왕각서 서유를 공대했었지 도시가 연이어 있고 인재도 줄 있는구나 남방과 중원지방 사이에 있어 주인과 빈객들도 준걸들이다 도독연공은 덕이 높아서 의장 행렬들 멀리서 왔다 모범관리인 자사우문은 마차 대오를 잠시 멈췄다 백일만의 휴가 맞아 좋은 벗들 몰려와서 멀리 나가 영접하니 남은 자리 하나 없다 아름다운 절세문장 맹학사의 글솜씨요 번쩍이는 부장차림 왕장군의 위험이라 부친 찾아 뵈러가다 명승지를 지나는 길 내가 어찌 알았으랴 이런 연회에 참석할 줄 시기는 9월이여 계절은 늦가오래 빗물은 다 말라서 호수도 맑고 안개가 이는 곳에 푸른 저녁산 마차 멀고 길을 나서 언덕 위에 풍경 보고 태자의 장주 가서 신선의 도관 본다 푸른 지붕 산과 같이 하늘 위로 솟아있고 첨하마다 고운 단청 아래로는 무리로다 학과 오리 논이는 곳 섬과 섬들 둘러있고 개수나무 난목 궁전 산새처럼 겹겹이다 화려한 창문 열고 용마루 굽어보니 산과 들은 시야에 가득히 차고 강과 호수 눈길을 사로잡는다 질비한 민가들 모두가 부유한 집들이요 빽빽한 배들은 전부 다 화려한 선박이다 비구름 거친 곳에 더없이 맑은 하늘 지는 노을 따오기와 함께 떠있고 가을 물빛 긴 하늘과 한빛이로다 어부의 뱃노래소리 팽녀의 물가에서 맴돌 때 추위 속 기록이 울음 형양의 나루에서 끊긴다 멀리 보니 가슴 트이며 멋진 흥취 문득 솟는다 피리소리에 맑은 바람이 불고 노랫소리에 가던 구름 멈다 휴원 대수 문인처럼 술 마시는 기세 도연명을 등가하고 업수 연고 조식처럼 글 펼치는 솜씨가 사령원 이상이다 네 가지를 다 갖췄고 두 가지가 잘 만났다 눈을 가늘게 뜨고 하늘을 보자 휴일을 맞아 한껏 즐거워하자 하늘은 높고 땅은 넓어서 우주의 무궁함을 깨닫겠구나 기쁨 다하면 슬픔이 오니 세상에 굴곡 있음 이제 알겠다 하늘 끝 장안을 바라다보고 구름 속 소흥을 내어다보면 땅의 끝머리 남쪽 바다여 하늘이 높은 곳 북극성이다 관문과 산은 넘기 어려워 그 누가 길 잃은 자 슬퍼해주랴 우연히 마주친 부평초처럼 모두들 타양의 낙은해로다 황제 계신 궁궐을 그리워해도 어느 때나 뵙고 모시게 될까 오호라 시운이 안 맞으면 운명도 틀어진다 풍당은 헛넓었고 이광도 뜬 못 폈다 가인은 장사로 귀양갔으니 좋은 군왕 없었던 게 아니다 양홍이 해국에서 고생한 것은 태평시절 아니어서가 아니다 군자는 시기를 보며 삶으로 달인은 운명을 아는 법이다 나이 들수록 강인해지면 늙은이 같은 마음 어찌 생기랴 역경일수록 굳건해지면 청운이 커다란 꿈 잃지 않으리 탁한 샘 마셔도 상쾌하구나 궁지에 처해도 더욱 기쁘다 북해 비록 멀다 해도 언젠가는 갈 수 있다 해 뜨는 곳 지났지만 해 지는 곳 아직 멀다 맹상은 고결하게 살았어도 공연히 나라를 걱정했고 완적은 제멋대로 살았으니 어찌 그 통곡을 흉내내랴 나 왕발은 어리고 부족한 일계에서 생이라 청탁할 곳 하나 없어 약관 나이 종군과 같아도 포부위해 공부 접고 큰 뜻 펼친 종각이 부럽다 평생 꾸민 관직을 저버리고 멀리 가서 부모님 모시련다 사시 집안 같은 인재는 못되지만 맹시 집안 같은 이웃은 만나리라 언젠가 공리처럼 정원 거닐며 공자 같은 부친과 대화하리라 오늘 나는 옷깃 여미고 용문대가 방문했으니 양의는 못 만나도 기품을 잃지 않고 안위하리라 종기는 만났으니 내 생각을 펼쳐도 괜찮으리라 오호라 좋은 경치 드물고 멋진 잔치도 없다 난정은 사라졌고 재택도 폐허됐지 떠나기 전 말씀 올려 좋은 연회 감사하고 누가 골라 글을 쓰면 선비들께 배우는 일 부족함을 다하여서 짧은 서문 지은 끝에 시한수의 운을 맞춰 사온팔구 이를 테니 반악이나 육기처럼 멋진 문장 펼치시라 강가의 등왕각은 그대로인데 여인들 노래소리 간 곳 없구나 아침마다 그림 같은 남포이 구름 저녁 휘장 제치면 서산 안개비 흰구름 뜬 그림자 느릿한 햇살 계절 가고 별도 흘러 그 몇 해던가 누각의 등왕태자 지금 어딨나 난간 밖엔 덧없이 강물 흐른다 나간 밖엔 덧없이 강물 흐른다 나간 밖엔 덧없이 강물 흐른다